다음도 등을 받아서 허리 좀 늘려주시고 상체 앞으로 이동해 플랜트 등을 받아주시고 오른손에 무게 실어 사이드 플랜트 왼팔 위로 뻗어주고 측면을 바라보세요. 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열 왼다리를 접어 안쪽 허벅지 터치 하나 둘 어려운 면은 전 단계 셋 넷 다섯 여섯 일곱 여덟 아홉 열 왼발 먼저 펴주시고 이제 손을 내려서 반대쪽으로 체인지 왼팔에 무게실을 틀어서 오른손 위로 뻗어주며 사이드 플랭크 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열 오른다리 접어 안쪽 허벅지 터치 하나 어려우면 전 단계 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열 오른발 먼저 펴주고 이제 손을 내려서 기본에서 플랭크 마지막 등을 받아서 복부 잡고 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열 한 발은 상체 앞으로 뻗어서 여러으로 상체를 세워주시고 잠깐 여러분이 보이는 쪽으로 몸을 돌릴게요. 자 오른손 위로 쭉 뻗어서 팔을 구부려서 왼쪽 어깨 옆에 터치 왼팔 들어서 오른 팔꿈치 잡아 머리 중앙으로 가져와 한 번 더 어깨를 시원하게 늘려주세요. 하나 둘 셋 넷 다섯 괜찮으면 왼발 옆으로 한 칸이고 골반을 밀어주며 왼쪽으로 여섯 일곱 여덟 아홉 열 마지막 돌아와 왼발 원위치 두 손을 풀어줍니다. 이번엔 왼손 위로 뻗어서 팔꿈치를 구부려 오른쪽 어깨 측면을 터치 오른손 들어서 왼쪽 팔꿈치를 잡아 머리 정중앙으로 쭉 끌어버리세요. 하나 둘 셋 넷 다섯 오른발 옆으로 뻗어주시고 그대로 측면으로 골반 밀어주며 여섯 일곱 여덟 아홉 열 마시며 들어가고 다리 모아준 다음에 편하게 두 손을 풀어줍니다. 다시 앞에 바라봐